أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަން. މިއަދުގަ ގްރޭޑް 11ގެ ފިޤުހު ފިލާވަޅުތަކުގެ ތެރޭގަ ހިމެނޭ 16 ވަނަ ފިލާވަޅު، އެއީ މުސާބަޤާ. މި ފިލާވަޅު ތިކުދިންނަށް ކިޔާދިނުމަށް މި ޤަސްތު ކުރަނީ. ކޮންމެ ފިލާވަޅެއް ފެށުމުގެ ކުރިން އެ ފިލާވަޅުން ތިކުދިންނަށް ހާސިލްވާންޖެހޭ މިންވަރެއް ކަނޑައަޅާފަ އެބައޮތް. މިއަށް މިކިޔަނީ މައިގަނޑު ޤާބިލިއްޔަތުތަކެއް. އެގޮތުން މުސާބަޤާ މި ފިލާވަޅުގަސް ތިކުދިންނަށް ހާސިލްވާންޖެހޭ މިންވަރު ގޮތުގަ ކަނޑައަޅާފަ އޮތުގަ އެބަހުރި ޤާބިލިއްޔަތުތަކެއް. ޖުމުލަ ގޮތުގަ މި ފިލާވަޅުން ތިކުދިންނަށް ހާސިލްވާންޖެހޭ މިންވަރު ކަމަށް ގަބޫލުކުރާ ޤާބިލުތަކަކީ މިހާރު ތިކުދިންނަށް ސްކްރީނުން ތި ފެންނަނީ. އެގޮތުން މުސާބަޤާއަކީ ކޮބައިކަން ތިކުދިންނަށް ބުނަން އަދި ލިޔަން ވެސް އިނގުމާއެކު މުސާބަޤާގެ ޙުކުމް ބުނަން އިނގުމާ، މުސާބަޤާގެ ޢަޤުދުގެ ސިފަ ބުނަން އަދި ލިޔަން ވެސް އެނގެންވާނެ. މުސާބަޤާގެ ރުކުންތަކާއި އެއިން ކޮންމެ ރުކުނެއްގެ ހިމެނޭ ޝަރުޠުތައް ތިކުދިންނަށް އިނގުމާއެކުގަ މުސާބަޤާ ގޮތުގަ ހުއްދަ މުސާބަޤާ އަދި ހުއްދަ ނޫން މުސާބަޤާ ތިކުދިންނަށް މި ފިލާވަޅު ނިމޭއިރު އެނގެންވާނެ. އެހެން ފުރަތަމަ ފިލާވަޅު ފެށުމުގެ ގޮތުން ހިނގާދޯ މުސާބަޤާގެ ތަޢާރަފަށް ބަލާލަން. އަސްލު މުސާބަޤާއޭ ބުނީމަ ތިކުދިންނަށް ފަހަރެއްގަ ތަންކޮޅެއް ބޮޑަށް އުނދަގޫވެދާނެ މި ބަސް މިހެން އަޑުއިވުނީމަ. އާންމުކޮށް ތިކުދިންނަށް މިހެން އިވޭ އަޑަކަށް ނުވާތީވެ ފަހަރެއްގަ ތިކުދިންނަށް އުނދަގޫވެދާނެ މި މުސާބަޤާ މިހެން ކިޔާތީ. އެހެން ހަނދާނުގަ ބަހައްޓާ މުސާބަޤާއޭ ބުނާ ކޮންމެ ފަހަރަކު އެއީ ވާދަކުރުން ކަމަށް ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް އިނގޭނެ. އަހަރެމެން މުޖުތަމަޢު ތެރޭގަ އަޅުގަނޑުމެން މި ރަށުގަ ވެސް ވަރަށް ގިނަ މުބާރާތްތައް ބޭއްވޭ އެބަ، އެއްބަޔަކު އަނެއްބަޔަކާ ތަފާތު ވާދަކުރުންތައް އެބަ ހިނގާ. އެހެންވީމަ ވާދަކުރުމަކީ އިސްލާމް ދީނުގަ ޝަރުޢު ކުރައްވާފައިވާ ކަމެއްކަމާ، މީ ކިހިނެއް އައިސް އިންނަ ކަމެއްކަމާ، މީގެ އިސްތިލާހީ މާނައީ ކޮބައިކަން މިހާރު ތަޢާރަފްގެ ތެރެއިން އަހަރެމެން މި ދަސްކުރަން ޖެހެނީ. އެގޮތަށް ބަލާއިރުގަ ހަމަ ތިކުދިން ހަނދާނުގަ ބަހައްޓާތި ވާދަކުރުމަކީ އެއީ ކޮންމެ ކަމެއް، ރަނގަޅު ކަމެއް ވިޔަސް، ގޯސް ކަމެއް ވިޔަސް، ކުޑަކުއްޖަކު ވިޔަސް، ބޮޑު މީހަކު ވިޔަސް، ކޮންމެ ގޮތަކުން ވެސް އެކަކު އަނެކަކަށް މި ވާދަ ކުރާ ކަމަށް ވަންޏާ އެވާނެ މުސާބަޤާއަކަށް. ދެން އަހަރެމެން ކަނޑައަޅާނީ އިސްލާމް ދީނުގައި އެ ކުރާ މުސާބަޤާއަކީ ނުވަތަ އެ ކުރާ ވާދައަކީ ހުއްދަ ވާދައެއްތޯ ނޫންތޯ. އެއީ ތިކުދިން މި ފިލާވަޅުގެ ފަހަތުން ތިކުދިންނަށް ލިބޭ މަޢުލޫމާތު އަލީގަ ތިކުދިންނަށް އަމިއްލަ ދަސްވެގެންދާނެ. މުޅި ޖުމުލަ ގޮތުގަ ތިކުދިން މި ފިލާވަޅުގަ ދަސްކުރަން މި އުޅޭ އެއްޗަކީ މި ބަޔަކު ނުވަތަ ދެމީހަކު ނުވަތަ ބަޔަކު ކަމެއްގަ މި ވާދަ ކުރާ ކަމަށް ވެއްޖެއްޔާ، އެ ވާދައަކީ ހުއްދަ ވާދައެއްތޯ ނޫންތޯ މި ފިލާވަޅު ދަސްކުރަން ޖެހޭ. ބަހަވީ ގޮތަށް ބަލާއިރުގަ ބަހުގެ ގޮތުން މި ބަސް ނެގިފަ މި އިންނަނީ އިސްވެ ކުރިއަރައިގެން ދިޔުން ކަމަށް. އަދި ވާދަކޮށްގެން މޮޅުވާ މީހާ ލިބޭ އޮންނަ އެއްޗަކަށް ވެސް މި ބަހަވީ ގޮތުން މި ބަސް މި ތަޢުރީފްގަ މި ބަސް ބޭނުން ކުރެވޭ. ހަމަ އެއާއެކުގަ ތިކުދިންނަށް ވަރަށް މުހިއްމުވާނެ އިސްތިލާހީ މާނަ މީގެ އެންމެ މުހިއްމު ވާނެ. އެގޮތަށް ބަލާއިރުގަ ކުރާ ކަމެއްގަ އެންމެ ކުރިއަރައިގެން ދާނީ ކާކުތޯ ބެލުމުގެ ގޮތުން ދެމީހުންގެ މެދުގަ ވެވޭ އެއްބަސްވުމަކަށް އަސްލު ވާދަކުރުމޭ މި ކިޔަނީ. އެހެންވީމަ މީގެ ބަހަވީ މާނަ، އިސްތިލާހީ މާނަ ތިކުދިން ލިޔަންޖެހިއްޖެ ހާލަތެއްގަ މީގެ މުހިއްމު ނުކުތާތައް ނުގެއްލޭ ގޮތަށް ތިކުދިން ވާނެ މި ރަނގަޅަށް ލިޔެލަން ދަސްކޮށްލާ ބާވަން. ފޮތުގަ އޮތް ގޮތް ނޫން ގޮތަކަށް ވެސް އަމިއްލަ އިބާރާތުން ލިޔެވިދާނެ. އެކަމަކު މީގެ އަސްލު މަފްހޫމް ގެއްލިގެން ނުވާނެ. ލޮބުވެތި ދަރިވަރުން، އިސްލާމީ ޝަރުޢުގަ މުސާބަޤާއަކީ ނުވަތަ ވާދަ ކުރުމަކީ ހުއްދަ ކަމެއްކަން އެނގެން ދަނީ އަލް-އަންފާލް ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކޮށްފައިވާ މި ބަސްފުޅު. މި ބަސްފުޅުގަ މި އަންގަވަނީ އެއުރެންނާ ދެކޮޅަށް ތިޔަބައިމީހުން ކުޅަދާނަ ވީހާ ބާރެއް ތިޔަބައިމީހުން ތައްޔާރު ކުރާށޭ، އަދި އަސްތައްވެސް ބަން ތައްޔާރު ކުރާށޭ. އެހެންކަމުން ﷲގެ ޢަދުއްވުންނާ ތިޔަބައިމީހުންގެ ޢަދުއްވުންނާ އެއުރެން ނޫން އެހެން ބަޔަކު ބިރުގަންނުމަށްޓަކައި. އެހެންވީމަ ލޮބުވެތި ދަރިވަރުން، މި ވާދަކުރުމަކީ ހަމަ މިހެން ކުރިމަތިލާންޖެހޭ ހާލަތެއްގަ އަންނަ ކޮންމެ ދަނޑިވަޅަކީ ވެސް ހަމަ ވާދަކުރުމަކަށް ވެދާނެ. އިސްލާމް ދީނުގަ އެމީހެއްގެ އަމިއްލަ ނަފްސު ދިފާޢު ކުރުމަށާ އޭނާގެ އަނބިދަރިންނާ މުދާ ދިފާޢު ކުރުމަކީ އެއީ ﷲ ތަޢާލާ އެމީހެއްގެ މައްޗަށް ލާޒިމްކޮށްފަވާ ކަމެއް. މިކަންތައްތަކާ ކުރިމަތިލާ އެމީހަކު އެޔަށް ތައްޔާރުވެ އެމީހަކު ކުރިމަތިލުމަކީ އިސްލާމީ ޝަރީޢަތުގަ ހުއްދަކޮށްފަވާ ކަމެއް. އެހެން މިފަދަ ދަނޑިވަޅުތަކަކީ ވެސް އަސްލު އޭގެ ޒާތުގަ ވާދަކުރުމަކަށް ވެގެން ދާނީ. ހަމަ އޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިސްލާމް ދީން ދިފާޢުގަ، އިސްލާމް ދީން މަތިވެރި ކުރުމަށާ މި އިސްލާމް ދީނުގަ ކުރިމަތިވާ އެންމެހާ ނުރަނގަޅު ޢަދުއްވުންގެ ފަރާތުން ކުރިމަތިވެދާ ކަންތައްތަކުން އިސްލާމް ދީން ދިފާޢު ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ ދީން ދިފާޢުގަ ނިކުތުމަށްޓަކާ ހަނގުރާމަ ކުރުން ޝަރުޢު ކުރައްވާފަ. އެހެންވީމަ އެފަދަ ހަނގުރާމަތަކަށް ނިކުތުމަށްޓަކާ ވެސް ތައްޔާރުވުމުގެ ގޮތުން އެއްބަޔަކު އަނެއްބަޔަކާ ވާދަކުރުމާ ހަނގުރާމައިގަ ކުޅަދާނަ ބަޔަކު ކުރިއަށްލާ މިކަން މި ފަންނުވެރި މީހުން ދެނެގަތުމަށްޓަކާ މުބާރާތްތައް އެއީ ދުރާލާ ކުރިން ބޭއްވުމަކީ ވެސް އިސްލާމީ ދީނުގަ ވަރަށް މުހިއްމު ކަމެއް. އަދި އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ހަނގުރާމަތަކަށް ނިކުތުމުގެ ކުރިން ހަމަ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ވެސް އިސްލާމީ ތާރީޚުގަ ކޮށްފަ ހުރި ކަންތައްތައް. އެހެންވީމަ އިސްލާމް ދީނުގަ ވަރަށް މަތިވެރި މަޤްޞަދުތަކަށްޓަކާ މި ވާދަކުރުން ޝަރުޢު ކުރައްވާފަ މި އޮތީ. މުސާބަޤާގެ ސިފައަށް ބަލާލާއިރުގަ، މުސާބަޤާއަކީ އޭގެ ޒާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރުޢުގަ މި ޖާއިޒްކޮށްފައިވާ ޢަޤުދެއް. އެހެނެއްކަމަކު އެއީ ލާޒިމް އަގުދެކޭ ނުއެއް ބުނެވޭނެ. އެހެންވީމަ މުސާބަގާއަކީ އެއީ ހުއްދަ ކަމެކޭ، އެއީ ކޮންމެހެން އެ މުބާރާތްތައް ބާއްވާ، ވާދަކުރުންތައް ބާއްވާ، އެކަން ކުރުމަކީ ލާޒިމް ކަމެއް ނޫނޭ. އެހެންވީމަ މި މުސާބަގާގެ ނުވަތަ ވާދަކުރުމުގެ ސިފައެއް ގޮތުގަ ތިކުދިން އަބަދު ހަނދާނުގަ ބަހައްޓާތި އެއީ ހުއްދަ ނުވަތަ ޖާއިޒު ކަމެކޭ ބުނީމަ ރަނގަޅުވާނެ. ވާދަކުރުމަކީ އޭގެ ޒާތުގަ ރުކުންތަކެއްގެ މައްޗަށް ބިނާވެގެންވާ ކަމެއް. އެއީ ވާދަކުރުން ޞައްޙަވުމާ ޞައްޙަ ނުވުމުން އޮންނަނީ ރުކުންތަކުގެ ހިމެނޭ ޝަރުޠުތައް ވެސް އޭގެ ޒާތުގަ ފުރިހަމަ ވެގެން. އެގޮތަށް ބަލާއިރުގަ ރުކުންތަކެއް ގޮތުގަ މިއޮތީ މުސާބަގާގަ މައިގަނޑު ހަ ރުކުނެއް. އެއީ އަގުދުކުރާ ދެމީހުންނާ، ވާދަކުރާ ތަނާ، ވާދަކުރާނެ ވަގުތެއް ވެސް އޮންނަން ޖެހޭނެ. އަދި ހަމަ ސީޣާގެ އިތުރުން ވާދަކުރުމަށް ބޭނުންކުރާ އާލާތްތަކާ، ދެން މޮޅުވާ މީހެއް ކަނޑައަޅާ، މޮޅުވާ މީހަކަށް އިނާމެއް ކަނޑައަޅާ ކަމަށް ވެއްޖާމަ، އިނާމުގެ ވެސް ވަކި ޝަރުޠުތަކެއް ހުންނަން ޖެހޭނެ. ޖުމުލަ ގޮތުގަ ކުރިއަށް އޮތްތާގަ އަހަރެން މި ފިލާވަޅު ވާހަކަ ދައްކާނީ، މި އަގުތަކުގެ ގޮތުގަ މި ކަނޑައަޅާފަ ކޮންމެ އަގުދެއްގަ ހިމެނޭނެ ވަކި ޝަރުޠުތަކެއް، އެ ޝަރުޠުތައް ފުރިހަމަވުމަކީ އެއީ ޝަރުޢުގަ ހުއްދަކުރާ ވާދަކުރުމެއް ކަމަށް ވަންޏާމު އެއީ ކޮންމެ ލާޒިމްވާނެ އެ ޝަރުޠުތައް ފުރިހަމަވުން. އެ ޝަރުޠުތައް ފުރިހަމަ ނުވާ ކަމަށް ވެއްޖާމު އެ ވާދަކުރުމެއް އިސްލާމް ދީނުގަ ހުއްދަ ވާދަކުރުމަކަށް ވެގެންނެއް ނުއެއްދާނެ. ރުކުންތަކުގެ ގޮތުގަ ފުރަތަމަ ރުކުނެއް ގޮތުގަ މިއޮތީ ވާދަކުރާ ދެމީހުން. އެހެންވީމަ ތިކުދިން ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ ވާދަ ކުރެވިދާނެ ދެމީހުންނަށް ވެސް އަދި ދެއަށްވުރެ ގިނަ މީހުންނަށް ވެސް. އެ މާނައަކީ ވާދައަކަށް މިވަނީ އެކަކަށްވުރެ ގިނަ ވެގެންކަން އަބަދު ހަނދާނުގަ ބަހައްޓާތި. އެހެންވީމަ ވާދަކުރާ ދެމީހުން ވެސް ނުވަތަ އެއަށްވުރެ ގިނަ މީހުން ވި ކަމުގަ ވީ ނަމަވެސް، އެ މީހުންގެ ކިބާގަ ހުންނަން ޖެހޭނެ މި ޝަރުޠުތައް. އެގޮތުން ދެމީހުންނަކީ ތަޞައްރުފު ލިބިގެންވާ މީހުން ކަމަށް ވާން ޖެހޭނެ. މާނައަކީ އެމީހުންނަކީ ވާދަކުރުމުގެ އަހުލިއްޔަތު ލިބިގެން ކެނޑިގެންވާ މީހެއް ބަޔަކަށް ވެގެން ނުވާ. މާނައަކީ އެއްވެސް ސަބަބަކާ ހުރެ އެމީހުންނަށް ވާދަކުރުމުން ބައިވެރި ނުވެވޭ ގޮތަށް ނުވަތަ ވާދަކުރުން މަނާކުރާފަދަ އެއްވެސް ސަބަބެއް އެމީހުން ގައިގަ ހުރެގެންނެއް ނުވާނެ. ދެން އަދި އޭގެ އިތުރުން އަމިއްލަ އެމީހުންނަށް ބަޔަކު މަޖުބޫރުކޮށްގެން މީހަކު ބިރުދައްކައިގެން އެމީހަކު އެ ވާދަކުރުމެއްގަ ބައިވެރިވި ކަމަށް ވެއްޖާމަ އެ ވާދަކުރުމަކީ ޞައްޙަ ވާދަކުރުމަކަށެއް ނުވެވާނެ. އެއީ އަމިއްލަ ރުހުމުގަ ކުރާ ކަމަކަށް އެކަން ވެގެން ޝަރުޢުގަ ހުއްދަ ވާދައަކަށް އެ ވާދަ ވާނީ. އެހެންވީމަ ތިކުދިން ހަނދާނުގަ ބަހައްޓާތި، ވާދަކުރާ މީހުންގެ ކިބާގަ މި ހިމެނެނީ މައިގަނޑު ދެ ޝަރުޠެއް ފުރިހަމަވާން ޖެހޭ. އެއީ ތަޞައްރުފު ލިބިގެން ވުމާ، އޭނާ އަމިއްލަ އިހުތިޔާރުގަ އެ ވާދަކުރުމެއްގަ ބައިވެރިވާ މީހަކަށް އެ މީހާ ވާން ޖެހޭނެ. ވާދަކުރުމުގެ ރުކުންތަކުގެ ތެރޭގަ ހިމެނޭ ދެވަނަ ރުކުނަކަށް މިއޮތީ ވާދަކުރާ ތަން. ދެން މި އާއްމުކޮށް ތިކުދިންނަށް ވަރަށް ހަމަ މި އެނގޭ، ވިސްނާލާފަ އަމިއްލަ ހަމަ ޖަވާބުދާރީ ނުވަތަ ޝަރުޠުތައް ހަމަ ދެނެގަނެވޭ ކަހަލަ ޝަރުޠުތަކެއް މީގަ މިހިރީ. ހަމަ އެގޮތުން ދުވާ ކަހަލަގެ ދުވުމުގެ ވާދަކުރުމެއް ކަމަށް ވެއްޖެއްޔާމު ދުވުމަށް ފަށާ ތަނަކާ ނިމޭ ތަނެއް ނުވަތަ ދުރުމިނެއް އެނގެން ޖެހޭނެ. ފަށާނެ ތަނާ ނިމޭ ތަން އެނގުމުގެ އިތުރަށް މި ވާދަކުރަން ބޭނުންކުރާ އާލާތުގެ އެކަށީގެންވާ ދުރުމިނަކަށް އެތަން ވާން ޖެހޭނެ. މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖެއްޔާމު މި ބައިސްކަލު ރޭހެއްވިޔަސް އަދި ސައިކަލު ރޭހެއްވިޔަސް އެ ކަނޑައެޅިގެން އެކަން ކުރުމަށް އެކަށީގެން ނުވާ ދުރުމިނަކަށް އެކަން ކުރަން ކަމަށް ވެއްޖެއްޔާމު އެ ވާދަކުރުމަކީ ހުއްދަ ވާދަކުރުމަކަށް ނުވާނެ. ކުޑަ މިސާލަކަށް ބަލާ ކަމަށް ވެއްޖާ، މިސާލަކަށް ފަލިޖެހުމުގެ ރޭހެއްގަ ފަލިޖަހާ ކަހަލަ ދޯންޏެއްގަ ނުވަތަ ބޮއްކުރައެއްގަ ފަލިޖަހަމުން ގޮސް މިސާލަކަށް މާލެއަށްވުރެ ދުރު ރާސްތާއަކަށް ދަތުރު ފަލިޖަހާފަ ދާން ޖެހުމަކީ އެއީ އަސްލުގަ އެއަށް ކުޅަދާނަވެގެންވާ ކަމަކަށް ނުވާނެ. އެހެންވެއްޖެ ކަމަށް ވަންޏާ އެ ވާދަކުރުމުގެ ވާދަކުރާ ތަނުގަ ފުރިހަމަވާންޖެހޭ މިންގަނޑަކަށް އެތަން ނާންނާތީވެ އެ ޝަރުޠު ފުރިހަމައެއް ނުވެވާނެ. އެ އަބަދު ހަނދާން ކުރާތި މި ވާދަކުރަން ބޭނުންކުރާ ތަނަކީ އެކަށީގެންވާ ދުރުމިނަކަށް ވާން ވާނެ. ވާދަކުރަން އެންމެން ވެސް ފަށާ ތަނާ ނިމޭތަން އެއްވަރުވާން ޖެހޭނެ. ވާދަކުރަން އެންމެން ވެސް އެއް މަގަކުން ދާގޮތަށް އޮންނަން ޖެހޭނެ. އެއީ ޝަރުޠެއް. ވާދަކުރާ ތަނުގަ ހިމެނެންޖެހޭ ޝަރުޠަކީ މައިގަނޑު މީ. މިކަންތައް ތިކުދިން ހަނދާނު ބަހައްޓާތި. ތިކުދިންގެ ސުވާލުގަ ވާދަކުރުމާ ގުޅޭ ގޮތުން އަންނަ ސުވާލެއް އައިސް މިސާލަކަށް ބުނާނަމަ ޕޭޕަރ 2ގަ އަންނަ ސިނާރިއޯ ސުވާލަކަށް ތިކުދިންނަށް ޖަވާބުދާރީވާން ފަސޭހަވާނެ. މި ޝަރުޠުތައް ވަރަށް ރަނގަޅަށް ތިކުދިންނަށް އަހުލުވެރިވެގެން ނޫނީ މި ޝަރުޠަށް މި އެހެން އަންނަ ސުވާލަކަށް ޖަވާބުދާރީވާން ތިކުދިންނަށް ފަސޭހައެއް ނުވެވާނެ. ވާދަކުރުމުގެ ވަގުތެއް ގޮތުގަ އޮންނަން ވާނީ ވާދަކުރާ އެންމެން ވެސް އެއްވަގުތުގަ ފަށަން ޖެހޭނެ. ދެން ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ. ވާދަކުރާ ބަޔަކު އެކި ވަގުތުގަ ފަށާފި ކަމަށް ވެއްޖާމަ އެ ވާދަކުރުމުގަ މޮޅުވާ މީހެއް ނުވަތަ އޭގެން ކުރި ލިބެނީ ކާކުކަމެއް ދެނެގަތުމަކީ އެއީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ނުވެސް ދެނެއް ނުވެސް ގަނެވޭނެ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖާމަ ކޮންމެ ވާދަކުރުމެއްގަ ވެސް އެ ފަށާ ވަގުތަކީ އެއްވަގުތަކަށް ވެގެން ނޫނީ އެ ވާދަކުރުމަކީ ޝަރުޢުގަ ހުއްދަ ވާދަކުރުމަކަށް ވެގެން ނުދާނެކަން ތިކުދިން ހަނދާނުގަ ބަހައްޓަން ވާނެ. ސީޣާއަކީ ވެސް ވަރަށް މުހިއްމު ރުކުނެއް ގޮތުގަ މި ވާދަކުރުމުގަ އޮންނަ ކަމެއް މީ. މިގޮތުން ބަލާއިރުގަ ވާދަކުރާ މީހުންގެ މެދުގަ ބަހުރުވާގެ ތަފާތުތަކެއް ހުރުމަކީ އެއީ އެކަށީގެންވާ ކަމެއް. އެކަމަކު ޝަރުތެއް އެއީ ވާދަކުރާ އެންމެންނަށް ދޭހަވާން ޖެހޭނެ އެ ބަހުރުވަ. އެހެން ނޫނީ އެ ވާދަކުރުމެއް ސައްހަވެގެންނެއް ނުދާނެ. އަދި ވާދަކުރަން ހުށަހެޅުމާއި އެކަން އެ ގަބޫލު ކުރަން ޖެހޭނެ. މިސާލަކަށް އިންތިޒާމް ކުރާ ފަރާތުން މިސާލަކަށް އިޢުލާނުކޮށްގެން ވާދަކުރާ ކަމަށް ވެއްޖެއްޔާ، ވާދަކުރުމުގަ ބައިވެރިވާ މީހުންނާ ވާދަކުރަން އެ ކަން އިންތިޒާމް ކުރި ފަރާތާ ދެމެދުގައި ވާ އެއްބަސްވުމަކީ ދެ ފަރާތަށް ވެސް ވަރަށް ރަނގަޅަށް އެނގިގެން، ދެ ފަރާތަށް ވެސް އެނގޭ ބަހުރުވަޔަކުން އޮންނަ ކަމަކަށް ނުވާ ކަމަށް ވެއްޖާ، މި ސީޣާގެ ޝަރުތެއް ފުރިހަމައެއް ނުވާނެ. އެހެންވީމަ ސީޣާގެ ޝަރުތު ފުރިހަމަ ވާނީ ވާހަކަ ދައްކާ ބަހުރުވަ ތަފާތުވީ ކަމުގަ ވީ ނަމަވެސް، އެމީހުންނަށް ދޭހަވާ، އެންމެ ފުރިހަމައަށް ދޭހަވާ ގޮތަށް އެކަން އޮންނަން ވާނެ. އަދި އޭގެ އިތުރުން އެކަން އެމީހުން ގަބޫލުވެސް ކުރަން ޖެހޭނެ. އޭރުން މި ވާދަކުރުމުގެ ސީޣާ ފުރިހަމަ ވެގެން ދާނެ. ވާދަކުރުމަށް ބޭނުންކުރާ އާލާތަކީ އޭގެ ޒާތުގަ ވަރަށް ގިނަ ޝަރުތުތަކެއް ހަމަ އެބަ ހުރި. މީގަވެސް ފުރިހަމަ ވާންޖެހޭ. އެގޮތަށް ބަލާއިރު ވާދަކުރަން ބޭނުންކުރާ ހުއްދަ އާލާތަކީ ހުއްދަ އެއްޗަކަށް ވާންޖެހޭ. މިސާލަކަށް މީހަކު ހުއްދަ އެއްޗެއް އެކަމަކު އޭނަ ހޯދާފަ އޮތީ ސައްހަ ގޮތުގަ ނޫން ކަމަށް ވެއްޖެއްޔާ، އެއީވެސް ހަމަ މި ސައްހަ އެއްޗަކަށް ނުވާނެ. ވަގަށް މިސާލަކަށް ބައިސްކަލް ރޭހެއް ޖަހަން ވެގެން މީހެއްގެ އަތުން ސިއްރުން ނުވަތަ މީހަކަށް ނޭނގި އެހެން މީހަކު ބައިސްކަލް ވަގަށް ނަގައިގެން ގެނެސް އޭނަ ވާދަކުރުމުގަ ބައިވެރިވާ ކަމަށް ވެއްޖެއްޔާ، އެއީ އޭނަ އެ ވާދަކުރުމުގަ ހުއްދަ ވާދަކުރުމަކަށް ވެގެން ނުވާނެ. ވާދަކުރާ އާލާތުގެ ސިފަ އޮންނަން ވާނެ އެނގެން. އެއީ މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖެއްޔާ، ސައިކަލް ރޭހެއް ބައިސްކަލް ރޭހެއް ވެއްޖެއްޔާ، މި ދޭތީގެ ސިފަ ނޭނގޭ ކަމަށް ވެއްޖެއްޔާ، ދޭތި ތަފާތުވެގެން ވާދަކުރުމުގަ ވަޒަން ކުރަން ނުވަތަ ވާދަކުރުމުގަ ކުރިއެރި ލިބޭ މީހަކީ، މީހާ ދެނެގަތުމަކީ ފަސޭހަ ކަމަށް ވެގެނެއް ނުދާނެ. އެހެންވީމަ އެއްޖިންސުގެ އެއްޗަކަށް ވާންޖެހޭނެ. ބައިސްކަލް ރޭހެއްގެ ވެއްޖާ ބައިސްކަލަށް ވާންޖެހޭނެ. ސައިކަލު ރޭހެއް ވެއްޖާ ސައިކަލަށް ވާންޖެހޭނެ. އަސް ރޭހެއް ވެއްޖާ އަސް، އަސް ރޭހެއްގެ ވާދަކުރުމަށްޓަކާ ޖަމަލެއް ބޭނުމެއް ނުވެ ކުރެވޭނެ. އާދަކާދައިގެ ގޮތުން ބަލާއިރު، އެ އާލާތަކީ އެއިން ވާދަ ކުރެވޭނެ އެއްޗަކަށް އޭތި ވާންޖެހޭނެ. މިސާލަކަށް، މި އާދަކާދަ މި ބުނަނީ އެ އެއްޗެއްގެ، މި ވާދަ ކުރަން އެ ގެންނަ އެއްޗަކީ އެ ހަގީގަތުގަ އެ ވާދަ ކުރުމަށް ބޭނުން ކުރާ އެކަށީގެންވާ އެއްޗަކަށް ވާންޖެހޭނެ. މިސާލަކަށް، މި ބައިސްކަލު ރޭހެއް ކުޑަ މިސާލަކަށް ބަލާ، ބައިސްކަލު ރޭހެއް ޖަހަން އަންނައިރުގަ އޭގެ ޗޭނު ނެތްކަމަށް ނުވަތަ އޭގެ ބްރޭކެއް ނެތް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ އެއްޗަކީ އޭގެ ޒާތުގަ ވާދަކުރުމަށް އެކަށީގެންވާ އެއްޗަކަށް ނުވާނެތާ. އެހެންވީމަ، ވާދަކުރަން ބޭނުންކުރާ އާލާތަކީ އޭގެ އެކަށީގެންވާ އެ ވާދަ ކުރެވިދާނެ ވަރުގެ އެއްޗަކަށް އެ އާލާތް ވާންޖެހޭނެ. އެއީ އޭގެ ފުރިހަމަ ވާންޖެހޭ ޝަރުތެއް އެއީ. އެހެންވީމަ ޖުމުލަ ގޮތެއްގަ ވާދަކުރުމަށް ބޭނުންކުރާ އާލާތުގަ ހިމެނޭ މައިގަނޑު ހަތަރު ޝަރުތެއް އެބައޮތް. މި ހަތަރު ޝަރުތަކީ އޭގެ ޒާތަކު ތިކުދިން ސިކުނޑީގަ ރައްކާކޮށްލަން ނުވަތަ ދަސްކޮށްލަން އުނދަގޫ ޝަރުތަކެއް ނޫން. ހަމަ ވަރަށް ރަނގަޅަށް ވިސްނާލާފަ މި ނުކުތާތައް ހަނދާނުގަ ބަހައްޓާލަން ވާނެ. އަދި މީގެއިތުރުން ތިކުދިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. މިތާގަ ވާދަކުރަން ބޭނުންކުރާ ހުއްދަ އާލާތެކޭ ބުނީމަ އަސްލުގަ ވަރަށް ގިނަ މީހުން ވަރަށް ގިނަ ގައުމުތަކުގަވެސް ހަމަ މި ވާދަކުރުމުގެ ގޮތުގަ ކުރާ ކަމެއް މީ. މިސާލަކަށް ބުނާ ކަމަށް މި ދެ ޖަނަވާރު ގެނެސް އެއް ޖަނަވާރު އަނެއް ޖަނަވާރާ ދޭތި ވާދަ ކުރުވާ، އެ ދޭތި އަނެކެތި އަނެކެއްޗަށް އަދާވާތްތެރިކަން ވާ ގޮތަށް އެ ދޭތި ތަމްރީނު ކުރުމަށް ފަހުގަ އެ ވާދަ ކުރުމެއް ގޮތުގަ އެ ދޭތި ގެނެސް އެކެތި އަނެކެއްޗަށް އަނިޔާވެރިވާ ގޮތަށް މި ކުރާ ވާދައަކީ ހުއްދަ ވާދަ ކުރުމަކަށެއް ނުވާނެ. އެ ޖަނަވާރުން އެއް ޖަނަވާރު އަނެއް ޖަނަވާރާ މިހެން ތަޅާ އެކެތި އަނެކެއްޗަށް އަނިޔާވާ ގޮތަށް އެ ކުރާ ވާދައަކީ އެއީ އަސްލު ހުއްދަ ވާދައަކަށް ވެގެން ނުވާނެ. އެހެންވީމަ މިތާގަ މި ބުނާ ވާދަކުރަން ބޭނުންކުރާ އާލާތުގެ ޝަރުތުތަކުގެ ތެރޭގަ ހިމެނޭ ފުރަތަމަ ޝަރުތު އެ ވާދަކުރަން ބޭނުންކުރާ ހުއްދަ އާލާތަކަށް ވާނެ ބުނާ މި ޝަރުތުތަކުގެ ތެރެއަށް މިކަންތައް ވެސް ހަމަ ވަރަށް ބޮޑަށް ވަދެގެން ދާނެ. ތިކުދިން މި ޕޮއިންޓު ވެސް ހަނދާނުގަ ބަހައްޓާލަން ވާނެ. ދެން މިއޮތީ މި ވާދަކުރުމުގެ ރުކުންތަކުގެ ތެރޭ ހިމެނޭ އެންމެ ފަހު ރުކުން، އެ މޮޅުވުމުން ދެވޭ ބަދަލުގެ ހިމެނެން ޖެހޭ ޝަރުތުތަކުގެ ވާހަކަ. މޮޅުވުމުން ބަދަލެއް ގޮތުގަ ދޭނީ އެ ދޭ އެއްޗެއްގެ ޝަރުތެއް އޮންނާނީ މޮޅުވުމަށް އެއްޗެއް ދޭ ގޮތަށް ކަނޑައަޅާފަ އޮތިއްޔާ ތާ. އެގޮތަށް ބަލާއިރުގަ މޮޅުވާ ބަޔަކަށް ނުވަތަ ކުރާ ވާދައެއްގެ ތެރޭ މޮޅުވާ ބަޔަކަށް ނުވަތަ މީހަކަށް އިނާމެއް ނުވަތަ ބަދަލެއް ގޮތުގަ އެއްޗެއް ދެންޏާ އެ ބަދަލުގެ ފުރިހަމަ ވާންޖެހޭ ޝަރުތެއް ގޮތުގަ މިހިރީ ޝަރުތަކެއް ކަނޑައަޅާފަ. އެގޮތުން ބަދަލަކީ ކޮން އެއްޗެއްކަން އެނގެން ޖެހޭނެ، އެ މީހަކަށް އެ ލިބެނީ ކޮން އެއްޗެއްކަން އޭނަ އެނގެން ވާނެ އެ ވާދަކުރުމުގަ ބައިވެރިވުމުގެ ކުރިން. އަދި ހަމަ އެއީ ކޮންމެ އެއްޗެކޭ އަގެއް ހުރި އެއްޗަކަށް ވާންޖެހޭނެ، ހުއްދަ އެއްޗެއް ކަމުގަ ވާންޖެހޭނެ، އެއީ ﷲ ތަޢާލާ ޙަރާމް ކުރައްވާފަ އެއްޗެއް. މިސާލަކަށް ވާދަކުރުމުގެ ތެރޭ މޮޅުވެއްޖެ ހަމަ ރާފުޅިއެއް ދޭ ގޮތަށް އަޅާފިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ކުރައްވާފަ އެއްޗެއް ނޫން ރަލަކީ. އެހެންވީމަ ﷲ ޙަރާމް ކުރައްވާފަ އެއްޗަކަށް އޭތި ވާނީ. އެހެންވީމަ އެ ކަނޑައަޅާ އެ އިނާމަކީ ނުވަތަ އެ ދޭ ބަދަލަކީ ހުއްދަ ބަދަލަކަށް ނުވާނެ. ދެން މޮޅުވާ މީހާ ލިބޭނެ މިންވަރު އޭނައަށް އެނގެންވާނެ. އޭގެ އިތުރުން ޖުވާޔާ ވައްތަރު އެއްވެސް ކަމެއް އަސްލުގަ އޮވެގެން ނުވާނެ. ރާއްޖޭގެ ވެސް ހަމަ ވަރަށް ގިނަ ކުޅިވަރުތައް އެބަ ބައްޓަން ކުރެވިފަ އެބަ ހުރި. ތިކުދިންނަށް ވަރަށް ބޮޑަށް ހަމަ އެނގެން ޖެހޭނެ މި ޖުވާ ވައްތަރުވާ ގޮތަށް ކުޅޭ ކުޅިވަރުގަ ބައިވެރިވެގެން ލިބޭ ބައިވެރިވުމަކީ ވެސް އިސްލާމް ދީނު ހުއްދަ ކަމެއް ނޫން. އަދި އެއިން ލިބޭ އިނާމަކީ ވެސް ހުއްދަ ކަމަކަށް ވެގެންނެއް ނުވާނެ. އެހެންވީމަ ތިކުދިންނަށް މި ފިލާވަޅުގެ ފަހަތުން އަދި އަހަރެމެން ދައްކާނަން ޖުވާއާ ވައްތަރު ކުޅިވަރުތަކަކީ ކޮބާކަމާ، ޖުވާއާ މި ބުނި ހުއްދަ ވައްތަރު ނޫން ކުޅިވަރުތަކުގެ ތެރޭގަ ނުވަތަ ވާދަ ކުރުމުގެ ތެރޭގަ ޖުވާއާ ވައްތަރު ކުޅިވަރުތަކަކީ ކޮބާކަން. އެހެންވީމަ ޖުވާއާ ވައްތަރު އެއްވެސް ކުޅިވަރަކަށް ބައިވެރިވެގެން ނުވަތަ ވާދަ ކުރުމުގެ ތެރެއިން ލިބޭ އިނާމެއް ނޫނަކީ ހުއްދަ އެއްޗަކަށް ނުވާނެ. އަދި އެފަދަ ކުޅިވަރެއްގަ ނުވަތަ ވާދަ ކުރުމެއްގަ ބައިވެރިވުމަކީ ވެސް އެއީ ހުއްދަ ކަމަކަށް ނުވާނެ. މީގެ އިތުރުން ބަދަލެއް ދިނުން ހުއްދަ ވާދަ ކުރުމެއްގަ ދެވޭ ބަދަލެއް ކަމުގަ މި ބަދަލު ވެގެން ނޫނީ އެ ވާދަ ކުރުމަކީ ވެސް އެ ދެވޭ ބަދަލަކީ ވެސް ހުއްދަ ވާދަ ކުރުމަކަށް ނުވާނެ. މާނައަކީ ކޮންމެ ވާދަ ކުރުމަކަށް މި އިނާމެއް ކަނޑައަޅައިގެން އެއަށް ބަދަލެއް ދިނުމަކީ އިސްލާމް ދީނު ހުއްދަ ކަމަކަށް ނުވާނެ. އެއީ ހުއްދަ ވާދަ ކުރުމަކަށް ވެފަ އެ ވާދަ ކުރުމަކަށް ދެވޭ އެއްޗަކީ އެ ހުއްދަ އެއްޗަކަށް ވާނީ. މިސާލަކަށް މިއުޒިކް ކުޅެން އެންމެ މޮޅު މީހަކު ހޮވުމަށްޓަކާ ވާދަ ކުރުމެއް ބާއްވައިގެން އެ ވާދަ ކުރުމަށް އިނާމު ހުށައަޅާ، ބަދަލެއް ހުށައަޅާ، އެ ހުށަހެޅުމަކީ އެއީ އިސްލާމް ދީނުގަ ހުއްދަ ކަމެއް ނޫން. އެއީ އެހެންވީމަ އެ ވާދަކުރާ ވާދަކުރުމަކީ އޭގެ ޒާތުގަ ބަދަލެއް ދިނުން ހުއްދަ ވާދަކުރުމަކަށް ވެގެން ނޫނީ، އެ ވާދަކުރުމުގަ ދެވޭ އެއްޗެއްވެސް ހުއްދަ ވެގެންނެއް ނުވާނެ. ހަމަ ތިކުދިންނަށް އުއްމީދު ކުރަން ޕޮއިންޓްތައް ހަމަ ރަނގަޅަށް ފަހުމްވަމުން ދާނެ ކަމަށް. އެހެންވީމަ ކުރިއަށް ދެން އަހަރެމެން ފިލާވަޅު ވާހަކަ ދައްކާނީ ހުއްދަ ވާދަކުރުމާ ހުއްދަ ނޫން ވާދަކުރުމަކީ ކޮބައިތޯ. އެހެންވީމަ ތިކުދިން މި ފިލާވަޅުގެ ކުރިއަށް ހުރި މައުލޫމާތުތައް ވެސް ތިކުދިންނަށް މި ސަރ ފޯރުކޮށްދެމުން ދާއިރު ތިކުދިން ސިކުނޑީގަ އަށަގަންނަވަން ވާނެ އަހަރެމެން މުޖުތަމަޢު ތެރޭގަ މި ހިމެނޭ ބައެއް ކަހަލަ ވާދަކުރުންތަކުގެ ތެރޭގަ ހިމެނޭ ވާދަކުރުންތަކަކީ ހުއްދަތޯ ހުއްދަ ނޫން ވާދަކުރުންތޯ. މި މައުލޫމާތުތައް ތިކުދިން ބޭނުންކުރުމަކީ އެއީ އަސްލު މި ފިލާވަޅުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ އެއް މަޤްޞަދު. އެހެން ހުއްދަ ވާދަކުރުންތަކުގެ ތެރޭގަ ހިމެނޭ ވާދަކުރުންތަކަކީ އިސްލާމް ދީނުގެ ތަރުހީބު ދޭ ކަންތައްތަކުގެ ތެރޭ މި އޮންނަނީ ކަސްރަތު ލިއްބައިދޭ ގޮތަށް މި ބޭއްވޭ ވާދަކުރުންތަކަކީ އިސްލާމް ދީން ވަރަށް ބޮޑަށް ތަރުހީބު ދޭ ކަންތައްތަކެއް. އެކަމަކު ވެސް ތިކުދިން ހަނދާނުގަ ބަހައްޓަން ވާނެ އެ ހުއްދަކޮށްފަވާ ކަސްރަތު ލިއްބައިދިނުމަކީ ހުއްދަ ކަސްރަތު މި ވާދަކުރުމެއް ކަމުގަ ވީ ނަމަވެސް، އިސްލާމް ދީނުގަ ކަނޑައަޅާފަވާ މިންގަނޑާ އިމުގެ ތެރޭގަކަން އެކަމެއް ބާއްވަން ޖެހޭނެ. މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖެއްޔާމު މިއުޒިކު ޖަހާފަ ނަމާދު ވަގުތެއް ބެލުމެއް ނެތި މީސްތަކުން އެބައިމީހުން އައުރަތައް ކަޝްފުވާ ގޮތަށް އައުރަ ނިވާކުރުމެއް ނެތި ކަސްރަތު ކުރުމުގެ ވާދަކުރުންތައް ބާއްވައިގެންނެއް އެއީކީ އިސްލާމް ދީނުގަ ހުއްދަ ވާދަކުރުމަކަށް ނުވާނެ. އެހެންވީމަ ތިކުދިން ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ ކަސްރަތު ލިއްބައިދޭ ގޮތަށް ވާދަކުރުން އިސްލާމް ދީނުގަ ހުއްދަކޮށްފަ ތަރުހީބު ދޭ ކަމެއް ގޮތުގަ އޮތްކަމަށް އެ ކަންތައްތައް ކުރުމަށްޓަކާ އެ ހުރިހާ ކަމެއް އޮންނަން ވާނެ އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރޭގަ. ދީން ﷲ ނަހީ ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރުހިވޮޑި ނުގަންނަވާ އެއްވެސް ކަމެއް އޭގެ ތެރެއަށް އެ ވާދަކުރުމެއްގެ ތެރެއަށް ނުވަތަ ހިންގާ ހަރަކާތެއްގެ ތެރެއަށް ވަދެއްޖެ ކަމަށް ވެއްޖާމަ އެއީކީ ހުއްދަ ވާދަކުރުމަކަށް ވެގެންނެއް ނުދާނެ. ތިކުދިން ހަނދާނުގަ ބަހައްޓާތި. އެހެންވީމަ ވަރަށް ބޮޑަށް ތިކުދިންނަށް އެނގޭނެ މިހާރު މުޖުތަމަޢު ތެރޭގަ މި ބާވަތުގެ ކަންތައްތައް އެބަ ހިނގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަކޮށްފަ ހުންނަ ކަންތައް، މިސާލަކަށް ފުޓްބޯޅަ ކުޅުމަކީ ކަސްރަތު ލިއްބައިދޭ ކަމެއް، ވޮލީ ކުޅުމަކީ ކަސްރަތު ލިއްބައިދޭ ކަމެއް، އެކަންކަން އެ ހުއްދަ ކަންތައް. އޭގެ ސަބަބުން މީސްތަކުން އެބައިމީހުންނަށް ހަމަ ހަށިގަނޑަށް ހަމަ މި ދުޅަހެޔޮ ސިއްހަތެއް ކުރުމަށްޓަކާ ގިނަގުނަ ކަސްރަތު ޕްރޮގްރާމްތަކެއްގެ ތެރެއިން ލާފަ ގޮސް މި ވާދަކުރާ ވާދަކުރުންތަކެއް މި ބޭނެ. އެކަމަކުވެސް އައުރަ ނިވާ ނުކޮށް އެތަނުގަ ﷲ ތަޢާލާ ނަހީ ކުރައްވާފަވާ އެތައް ކަންތައް އަންހެނުންނާ ފިރިހެނުން މައްސުނިވެގެން ތަފާތު ނެށުންތައް، ﷲ ނަހީ ކުރައްވާފަވާ މިއުޒިކް ހަރަކާތްތަކާ މި ބާވަތުގެ ކަންތައްތައް އެތަނެއްގަ ހިނގާ ކަމަށް ވެއްޖާމަ އެ ވާދަކުރުމަކީ އެއީ ހުއްދަ ވާދަކުރުމަކަށް ވެގެންނެއް ނުދާނެ. އެހެންވީމަ ތިކުދިން ވަރަށް ބޮޑަށް ހަނދާނުގަ މިކަންތައްތައް ބަހައްޓަން ވާނެ. ދެން އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ތަރުހީބު ދޭ އަސްކަރީ ގޮތުން ކުރިއެރުން ލިބޭ ގޮތަށް މި ބޭއްވޭ ވާދަކުރުންތަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ ވެސް ހަނގުރާމައަށް ތައްޔާރުވުމަށްޓަކާ މިކަހަލަގެ ހަރަކާތްތައް ވާދަކުރުންތައް ކުރިއަށް ގެންގޮސްފަ އެބަހުރި. އެއަށް މި ކިޔަނީ އަސްލުގަ ހެވިކަމުގެ ހަރަކާތްތަކެއް ގޮތުގަ އެއްގަމުގަ ބާރަށް އަސްދުއްވުމާ، އަމާޒަށް ތީރު ޖެހުމާ މި ބާވަތުގެ ކަންތައްތަކީ އޭރުގެ ހަމަ މި ޞަޙާބީންގެ މެދުގަ ވެސް ހަމަ ހިނގާފަ ހުރި ހަރަކާތްތައް. މިއަދުގެ މި ޒަމާނަށް ބަލާލާއިރުގަ މިސާލަކަށް އަހަރެމެން ގައުމުގެ އަސްކަރީ ފޯސް، މިސާލަކަށް އެމްއެންޑީއެފް ބޭފުޅުން ފަދަ ބޭފުޅުން، އެބޭފުޅުންގެ މި ގައުމު ދިފާޢު ކުރުމަށްޓަކާ ލިބެންޖެހޭ ފަންނީ ތަމްރީނުތައް އެބައިމީހުންނަށް ލިބުމަށްޓަކާ ތަފާތު ވައްތަރުގެ ޕްރޮގްރާމުގެ ތެރެއިން ވާދަކުރުންތައް ހިންގަމުން ދޭ. މިހާރު ވެސް މިސާލަކަށް ބުނާކަމަށް އަމާޒަށް ބަޑިޖެހުމާ އެންމެ މީޒާން ދިމާވާ ބޭފުޅުންނަކީ ކޮބައިތޯ ދެނެގަތުމަށްޓަކާ އެފަދަ ބޭފުޅުން ދިފާޢުގަ ކުރީ ސަފަށް ނެރި މި ބޭބޭކަލުން ދެނެގަތުމަށްޓަކާ މުބާރާތެއް ގޮތުގަ ނުވަތަ ވާދަކުރުމުގެ ތެރެއިން އެބައިމީހުން އެ އަހުލުވެރިކުރުމަކީ އިސްލާމް ދީން ވަރަށް ބޮޑަށް ތަރުހީބު ދޭ ކަންތައްތައް. އެހެންވީމަ މި ހުންނަނީ އިސްލާމް ދީނުގަ ބާރު ދޭ، އިސްލާމް ދީނުގެ ވާދަކުރުމަކަށް ތަރުހީބު ދޭ ވާދަކުރުންތައްކަން ތިކުދިން ހަނދާނުގަ ބަހައްޓަން ވާނެ. ދެން މިއޮތީ ވިސްނުމުގެ ފެންވަރު ކުރިއަރުވާދޭ ފަދަ ވާދަކުރުންތަކަކީ ވެސް އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ތަރުހީބު ދޭ ނުވަތަ ހުއްދަކުރާ ވާދަކުރުންތަކެއް ގޮތުގަ މިއޮތީ ކަނޑައަޅާފަ. ތިކުދިން ފޮތުގަވެސް އެބަ އޮވޭ އަސްލު މި ރާޒުވާ ކުޅުމުގެ ވާހަކަ ބަޔާންކޮށްފަ. ދެން ޢިލްމުވެރިން މެދުގަ އެބަހުރި ކޮންމެސް ވަރެއްގެ ޚިޔާލު ތަފާތުވުމެއް އަސްލުގަ. އެ ޢިލްމުވެރިން މެދު ޚިޔާލު ތަފާތުވެފަ އޮންނަނީ މި ބައެއް ޢިލްމުވެރިން އެބަހުރި މި އަސްލުގަ ރާޒުވާއަކީ އޭގެ ޒާތުގަ ވިސްނުން މި ތަނަވަސް ކޮށްދޭ އެއްޗެއް ނޫން ކަމަށް ވެސް ބުނެފަ. މީ ސާގެ ވާހަކައެއް ނޫން. އެގޮތަށް މިސާލަކަށް ތިކުދިންނަށް ވިސްނޭ ފަދަ ގޮތަކަށް ސާ ބުނެލަދޭން މަސައްކަތް މި ކުރަނީ. މިސާލަކަށް ރާޒުވާ ކުޅިތަކެއް، ކުޅިއެއް މި ކިޔަނީ ރާޒުވާގެ ހުރި މި އެ ބޭނުން ކުރާ މި އެއްޗިހިއްސަށް މި ކިޔަނީ. އެ އެއްޗިއްސަކީ އަސް ވަކި ރޫޓަކުން ނުވަތަ ވަކި ހިނގާނެ ވަކި މަގެއްވެސް ކަނޑައަޅާފަ އޮންނަ އެއްޗެކޭ. އެހެންވީމަ، އެއީކީ އަސްލުގަ އެ މާބޮޑަށް ސިކުނޑި ތަނަވަސްކޮށްދޭ ކަމެއް ގޮތުގަ ބައެއް ޢިލްމުވެރިން ސިފައެއް ނުކުރޭ. އެކަމަކު މި ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ އަސްލުގަ މީގެ ސަބަބުން ސިކުނޑި ތަނަވަސް ކޮށްދޭ. އެހެންވީމަ މީ ހުއްދަ ކުޅިވަރެކޭ. އެކަމަކުވެސް ހަނދާނުގަ ބަހައްޓަންޖެހޭނެ މިފަދަ ކުޅިވަރުތަކަކީ އޭގެ ޒާތުގަ ވަރަށް ބޮޑަށް އެއަށް އަހުލުވެރިވުމުގެ ސަބަބުން ބައެއް މީހުން ދިވެހި ބަހުން ބުނާ ކަމަށް ވެއްޖެއްޔާމު، ބައެއް މީހުން އެ ކުޅިވަރަށް ސަމާލުކަން ދޭލެއް ބޮޑުކަމުން ދެވިހިފާ ގޮތްވާ ކަމަށް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖާމަ މި އޭނަގެ އަމިއްލަ ނަގަންޖެހޭ ބައެއް ކަހަލަ މަސްއޫލިއްޔަތުތައް އުފުލަންޖެހޭ މަސްއޫލިއްޔަތުތަކުން އެއްކިބާވެ ޒިންމާތައް ނުއުފުލާ ހަމައެކަނި ވަކި ކުޅިވަރަކަށް އެއީ ހުއްދަކޮށްފަވާ ކުޅިވަރަކަށް ވިޔަސް އަދި ސިކުނޑީގެ އޭގެ ސަބަބުން ކިތަންމެ ބޮޑަށް ތަނަވަސްވެގެންދާ ކުޅިވަރެއް ކަމުގަ ވީ ނަމަވެސް، އޭނަގެ ޒިންމާތައް ނުއުފުލާ ވަގުތު ބޭކާރު ކޮށްލާފަ އެ ކުޅިވަރެއްގަ ޝާމިލުވެގެން ހުންނަ ހުރުމުން އިސްލާމް ދީން ތަރުހީބެއް ނުދޭނެ. އެހެންވީމަ އެއީކީ އަސްލުގަ މި ވަރަށް ގިނަ ވަގުތުތަކެއް ބޭކާރު ކޮށްލެވޭ ނުވަތަ އަގުހުރި ވަގުތުތަކެއް ހަމައެކަނި އެ ކުޅިވަރަކަށް ހުސްކޮށްލާ ހުސްކޮށްލުމަކީ އެއީކީ އިސްލާމް ދީން ތަރުހީބު ދޭ ކަމަކަށް ނުވާތީވެ، ބައެއް ޢިލްމުވެރިން މި ކުޅިވަރާ މެދުގަ މިގޮތަށް ދެކިލައްވާފަ އޮންނަނީ. ހަމަ ޖުމުލަ ގޮތެއްގަ ތިކުދިން ފޮތުގަވެސް ބަޔާން ކުރަނީ މި ވިސްނުމުގެ ފެންވަރު ކުރިއެރުމަށްޓަކާ ރާޒުވާ ކުޅުމަކީ އެއީ ހަމަ ވާދަކުރުމަކީ އެއީ ހުއްދަ ކަމެއް ކަމަށް. އިސްލާމް ދީން ހުއްދަކޮށްފަ ވާދަކުރުމުގެ ތެރެއިން ދެން މިހާރު މި ބަލާލަނީ ހުނަރާއި ފަންނުވެރިކަން ކުރިއަރުވާދޭ ވާދަކުރުމަކީ އެއީ އިސްލާމް ދީނުގަ ހުއްދަ ކުރާ ކަމެކޭ. މިސާލަކަށް ބުނަންޏާ ލިޔެލާ ޖެހުން، މި އަތްތެރި މަސައްކަތްތެރިކަން ކުރިއަރުވުމަށްޓަކާ ތަފާތު ވާދަކުރުން މުބާރާތްތައް ބާވައިގެން އެކަމުގެ އެންމެ ފަންނުވެރި މީހުން ހޮވުމަށްޓަކާ، އެއީ އެފަދަ ކަންތައްތައް މުޖުތަމަޢު ތެރޭގަ އެ އާލާކޮށް ދިރުވާ ބޭއްވުމަށްޓަކާ މީސްތަކުން އެޔަށް އަހުލުވެރިވުމަށް ފުރުސަތު ބޮޑުވެގެންދޭ، އަދި މީހުން އެޔަށް ހިތްޖެހޭލެއް ވެސް ބޮޑުވެގެންދާނެ ވާދަކުރުމެއްގެ ތެރެއިން އެކަންތައްތައް ދިރުވާ ކަމަށް ވެއްޖެއްޔާ. އެހެންވީމަ އިސްލާމް ދީން ވަރަށް ބޮޑަށް ތަރުހީބު ދޭ ކަމީ ފަންނުވެރިކަން ކުރިއެރުމަށްޓަކާ ތަފާތު ފަންނުތައް. އެ އިސްލާމް ދީނުގަ ހުއްދަކޮށްފަވާ ފަންނުތައް އޭގެ ތެރެއިން ހިމެނޭނެ. މިސާލަކަށް ފަންނުވެރިކަމުގެ ގޮތުގަ ހުރެދާނެ އައްލާހު ތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ކަހަލަ ފަންނު. މިސާލަކަށް މިއުޒިކީ އައްލާހު ތަޢާލާ ރުހިވޮޑިގަންނަވާނެ ފަންނެއް ނޫން އެއީކީ. އެހެން އެފަދަ ފަންނެއް ކުރިއެރުމަށްޓަކާ މުބާރާތްތައް ވާދަކުރުންތައް ބާވައިގެން ކުރިއަށް ގެންދުމަކީ އިސްލާމް ދީން ތަރުހީބު ދޭ ކަމަކަށް ނުވާނެ. އެހެންވީމަ އެއީ އައްލާހު ތަޢާލާ އެ މީހެއް އެ ކަމެއް ހުއްދަ ކުރައްވާ ކަންކަމުގެ ތެރެއިން ފަންނުވެރިކަން ކުރިއަރުވާ މަށްޓަކާ ތަފާތު ވާދަކުރުންތައް ބޭއްވުމަކީ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ތަރުހީބު ދޭ ކަމެއް. އޭގެ ތެރޭގަ ސާ މި ބުނި ގޮތަށް ބައެއް ކަހަލަ މިސާލަކަށް ލިޔެލާ ޖެހުމުގެ މުބާރާތް، އަތްތެރިކަމުގެ ގޮތުން އެކި ކަހަލަގެ އެއްޗިހި ހެދުމުގެ މުބާރާތްތައް ބޭއްވިދާނެ. އެއީ ހަމަ އިސްލާމް ދީނުގަ ހުއްދަ ކުރާ ކަމެއް އެއީ. އިސްލާމް ދީނުގެ އެ ވާދަކުރުމަކަށް ތަރުހީބު ދޭ ނުވަތަ ހުއްދަ ކުރާ ވާދަކުރުންތަކަށް ބަލާލުމަށްފަހުގަ ދެން ހިނގާ ބަލާލަމާ ދޯ ހުއްދަ ނޫން ވާދަކުރުމަކީ ކޮބައިކަން. ތިކުދިން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭނެ. އަހަރެމެން ކުރީން މި ވާހަކަ ދެއްކީ އިސްލާމް ދީނުގެ ހުއްދަ ކުރާ ވާދަކުރުންތައް. ދެން އަހަރެން ވާހަކަ ދައްކަން މި އުޅެނީ އިސްލާމް ދީނުގެ ހުއްދަ ނުކުރާ ވާދަކުރުންތައް. މި ވާދަކުރުންތަކުގެ ތެރޭގަވެސް އިސްލާމް ދީން ހުއްދަ ނުކުރާ އެތައް ކަމެއް އަހަރުމެން މުޖުތަމަޢު ތެރޭގަ އެބަދޭ. އެހެން ތިކުދިން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭނެ އެފަދަ ވާދަކުރުމެއްގަ ތިކުދިން ބައިވެރި ނުވުމަށާ، އެފަދަ ވާދަކުރުންތަކުގަ ބައިވެރިވާ މީހުން ނުވަތަ ކުދިން އެފަދަ ވާދަކުރުންތަކުން ދުރުހެލިކޮށް، އިސްލާމް ދީން ނުރުހޭ ފަދަ އެންމެހާ ކަންތައްތަކުން އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް ހެޔޮ ކަންތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައް ނަހީ ކުރުމުގެ ތެރެއިން އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް ވާގިވެރިވާން ޖެހޭނެ. އެ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅާ ކަމެއް. އެހެންވީމަ ދެން އަހަރެމެން ކުރިއަށް ބަލާލާން މި އުޅެނީ އިސްލާމް ދީނުގަ ހުއްދަ ނޫން ވާދަކުރުންތަކުގެ މައްޗަށް. މިހާރު ތިކުދިން ވިސްނާލަބަލަ، މި ދިވެހި މުޖުތަމަޢު ތެރޭގަ ވެސް ތަފާތު އެކި ކަންކަމުގަ އެކި މީސްމީހުންނަށް ފުރުސަތު ހުޅުވާލައިގެން ވާދަކުރުން އެކި އެކި ނަންނަމުގަ ކުރިއަށް އެބަ ގެންދޭ. މިސާލަކަށް މި ބައެއް ދުވަސްވަރާ ދިމާކޮށް، މިސާލަކަށް ރަމަޟާން މަހެއްގަ ބައެއް ކޮންމެސް ޓީވީ ޗެނަލްއަކުން މި އެ ދުވަހުގެ ނުވަތަ އެ މަހުގެ ބޮޑު އިނާމު ގޮތުގަ ދައްކާލާފާނެ ވެސް އެންމެ ފަހުގެ ސައިކަލެއް، ކާރެއް ނޫނީ ކޮންމެސް އަގުބޮޑު ފޯނެއް އެއްޗެއް އޭތި ދައްކާލާފަ ބުނެފާނެ މިޔަށް އެސްއެމްއެސް ކުރާށޭ މީހުން. މީސްތަކުން ދެން އެބައިމީހުން އެބައިމީހުންގެ ފޯނުތަކަށް ރުފިޔާ ލާރި އަޅައިގެން އެމީހުން އެސްއެމްއެސް ކުރަމުން ގެންދާނެ. އެހެން މިސާލަކަށް ބުނާކަށް ސައިކަލެއްގެ އަގަކީ 70,000 ނުވަތަ 60,000އެއްހާ ރުފިޔާ ކަމަށް ވެއްޖެއްޔާމު، މިގޮތަށް ދައްކާފަ އިންނަ އެއްޗެއްގެ އަގު މިސާލަކަށް މި އުޅެނީ މި ލައްކައެއްހާ ރުފިޔާއެއް ކަމަށް ވިޔަސް، އެޔަށް އެދިގެން އެތައް ބަޔަކު އެބަ ވާދަކުރޭ. އެތައް ބަޔަކު ވާދަކުރޭ. ފޯނުތަކުން ފައިސާ އަޅައިގެން ލާރި މި ދޫކުރަނީ އެސްއެމްއެސް ގޮތުގަ. އެޔަށް އެބަ، ޖުމްލަ ގޮތެއްގަ އެ އިންތިޒާމް ކުރާ ބަޔަކަށް އެބަ ލިބޭ އޭގެން މި މިލިއަނަކާ ގާތަށް ނުވަތަ އެއަށްވުރެސް ގިނަ އަދަދަކަށް ފައިސާ. އެހެން އެމީހުން އެ ލިބުނު ފައިސާގެ ތެރެއިން އެމީހުން މި ހަދާ ގޮތަކީ، ގުރުއަތު ލާފަ އެ ލިބުނު މީހަކަށް އެ އިނާމު ދެނީ. އެހެން މާނަޔަކީ މީހުންގެ މެދުން ނެގުނު ފައިސާއަކުން އަނެއްކާ އެމީހުންނަށް އިނާމެއް މި ދިން އިރުގަ އެޔަށް އެދިގެން އެތައް ބަޔަކު މެސެޖް ކޮށްފި، އެސްއެމްއެސް ކޮށްފި، ލާރި ރުފިޔާ ހޭދަކޮށްފި. އެމީހުން ހޭދަކުރި އެއްޗެއްގެ ބަދަލު އެއްވެސް އެއްޗެއް އެމީހުންނަކަށް ނުއެއް ލިބޭ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާމު އެއީ އަސްލު ހުއްދަ މުއާމަލާތަކަށް ނުވަތަ ވާދަކުރުމަކަށް ނުވާނެ. މިގޮތަށް އިންތިޒާމް ކޮށްގެން މިވައްތަރަށް ކުރާ ވާދަޔަކީ ޖުވާ ނޫން އެހެން އެއްވެސް އެއްޗަކަށް ނުވާނެ. ޖުވާ ހިމެނޭ ގޮތަށް ކުރާ އެއްވެސް ވާދައެއް، އެއްވެސް ޢަމަލެއް އެއީ އިސްލާމް ދީނުގަ ހުއްދަ ކަމެއް ނޫން، އެ ސީދާ ޙަރާމް ކަމެއް އެއީ. މިސާލަކަށް ބަޔަކު އިންތިޒާމް ކޮށްފާނެ އެންމެ ގިނައިން މި އެތަނެއްގަ ދިރިއުޅޭ ޖަނަވާރުން އެންމެ ގިނައިން މަރައިގެން ގެންނަނީ ކޮންބައެއްތޯ ބަލަން ވާދަކުރުމެއް ބާއްވަފާނެ. އެބަޔަކު އޭގެ ވާދަކުރާ ކަމަށް ވެއްޖެއްޔާމު ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރާނެ އެންމެ ގިނައިން ޖަނަވާރު މެރުން މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖެއްޔާ. އެއީކީ އިސްލާމް ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. ﷲ ތަޢާލާ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ޚަލްޤުތަކުން މަރާލަން ޖެހިއްޖެ. މިސާލަކަށް ޖަނަވާރުން ތެރެއިން އަހަރުމެންނަށް އެއްޗެއްގެ ސަބަބުން އުނދަގޫވާމަ ޖަނަވާރުން މަރާލުމަށްޓަކާ ވެސް އެބަހުރި އިސްލާމް ދީނުގެ ގޮތްތަކާ އުސޫލުތަކެއް ކަނޑައަޅުއްވާފަ. އެހެން އެ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެ އެއްޗިއްސެއް މަރާލަން. އެކަމަކު އެއީކީ ވާދަކުރުމެއްގެ ތެރެއިން އެންމެ ގިނައިން ޖަނަވާރު މަރާ ބަޔަކު ހޮވުމަށްޓަކާ މުބާރާތްތައް ބާއްވާ ވާދަކުރުންތައް ބޭއްވުމަކީ އިސްލާމް ދީން ތަރުހީބު ދޭ ކަމެއް ނޫން. އެކަހަލަގެ ވާދަކުރުމަކީ އެއީ ހުއްދަ ވާދަކުރުމަކަށް ނުވާނެ. ހަމަ އޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ނުކުރާ ކަމެއް އެ އިންސާނުން އެބައިމީހުންގެ އައުރަތައް ކަޝްފުކޮށްގެން ކުރާ ކަންތައްތައް. މިސާލަކަށް މި އެ ޤައުމެއްގެ ނުވަތަ އެ މުޖުތަމަޢެއްގެ އެތަނެއްގަ ދިރިއުޅޭ މީހުން ތެރޭގެ އެންމެ ރީތި މީހެއް ހޮވުމަށްޓަކާ މުބާރާތެއް ބާއްވާނެ. އޭނަ މިސާލަކަށް މިޖެހެނީ ވާދަކުރުމަށްޓަކާ އޭނަގެ ވަނާތައް މީސްތަކުން ކުރިމަތީގަ މި ކަޝްފު ކޮށްގެން އެ މުބާރާތްތަކެއް އިންތިޒާމް ކުރާ ފަރާތުން އެގޮތަށް އިންތިޒާމް ކޮށްފަ މި ހުންނަނީ މިސާލަކަށް. އެހެން ވެއްޖެ ކަމަށް އޭގެ ބައިވެރިވެގެން އެފަދަ މުބާރާތެއް ހިންގުމަކީ އެއީކީ އިސްލާމް ދީނުގެ ތަރުހީބު ދޭ ކަމެއް ނޫން. އެފަދަ މުބާރާތްތަކެއް ވެސް ވާނެ އެއީ ހުއްދަ ނުކުރާ މުބާރާތްތަކަކަށް ނުވަތަ ވާދަކުރުންތަކަކަށް ވެގެން ދާނެ. ދެން ހަމަ މީގެ އިތުރުން ތިކުދިން ރަނގަޅަށް ވިސްނާލަބަލަ. އަހަރެމެން ތެރޭގަ ވެސް ހަމަ ހިނގާ ކަންތައްތައް މިހިރީ. މިސާލަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޙަޟްރަތަށް ކުއްތަންވުމަށްޓަކާ މީސްތަކުންނަށް ވަގުތުތަކެއް ކަނޑައަޅުއްވާފަ އެބަހުރި. އޭގެ ތެރެއިން އެންމެ ޚާއްޞަ ވަގުތަކީ އެ އިލާހު އެންމެ ލޯބިވާ، ލޯބިވެތިވޮޑިގެންވާ އަޅުކަން އެއީ ނަމާދު. ނަމާދަށް ﷲ ތަޢާލާ އެބަ އެހެން އަޅުކަންތަކާ ޚިލާފަށް ނަމާދަށް އެބަ އިޢުލާނު ކުރެވޭ. ބަންގީގެ އަޑު އެއީ މުސްލިމް މުޖުތަމަޢެއްގަ ވެއްޖާމަ އެތަނެއްގެ މީސްތަކުންނަށް އެބަ ދަޢުވަތުދޭ، ﷲ ތަޢާލާ ޙަޟްރަތަށް ކުއްތަންވުމަށްޓަކާ، ނަމާދު އައުމަށްޓަކާ، ފަލާޙާ ކާމިޔާބު ހޯދުމަށް އައުމަށްޓަކާ. އެކަމަކުވެސް ތިކުދިން ވިސްނަބަލަ، އަހަރެމެން މުޖުތަމަޢުގަވެސް ކިތައް ކިތައް ފަރާތަކުންތޯ ބައެއްކަހަލަގެ މުބާރާތްތައް ނުވަތަ ވާދަކުރުންތައް ނަމާދު ވަގުތަށްވެސް ސަމާލުކަން ނުދީ ކުރިއަށް ގެންދަނީ. އޭގެ ޒާތުގަ ހުއްދަ ވާދަކުރުންތަކެއް ﷲ ތަޢާލާ ހުއްދަ ކުރައްވާފައިވާ، ޝަރުޢުގަ ހުއްދަ ކުރައްވާފައިވާ ހަމަ އިންތަކާ މިންގަނޑު ޝަރުޠުތައް ފުރިހަމަ ވެގެން ބޭއްވޭ ވާދަކުރުންތަކަކަށް އެ ވާދަކުރުންތައް ވީ ކަމުގަ ވީ ނަމަވެސް، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާދަކުރާ އެ ކަންތައްތަކަށް، ވާދަކުރާ ކަންތައްތަކުގެ ތެރެއަށް މި ވަންނަނީ އެހެން ސަބަބެއް. އެއީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަދާކުރަންޖެހޭ އަޅުކަންތައް ދޫކޮށްލާފަ، އެ ވާދަކުރުމު ތެރޭގަ މަޝްޣޫލުވެގެން އުޅޭ ކަމަށް ވެއްޖެޔާމު، އެ ވާދަކުރުމު ވެސް ވާނީ ހުއްދަ ނޫން ވާދަކުރުމަކަށް ވާނީ. އެހެން ތިކުދިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ ވާދަކުރާ ކަންތައްތަކީ އެއާ ގުޅޭ އެހެން ކަމެއްގެ ސަބަބުން ވެސް ޙަރާމް ވެދާނެ އެފަދަ ވާދަކުރުމެއް. މިސާލަކަށް އަހަރުމެން ތެރޭގަ، މިސާލަކަށް ފުޓްބޯޅަ ކުޅުމާ ކުރީގަ ހަމަ ބުނި ގޮތަށް ބައެއްކަހަލަ މުބާރާތްތަކީ އޭގެ ޒާތުގަ ހަމަ އިސްލާމް ދީނުގަ ހުއްދަ. އެކަމަ އޭގެ ތެރެއަށް މި ވަންނަނީ މިސާލަކަށް މިއުޒިކް ނުވަތަ އެ ވާދަކުރުމެއްގެ ތެރެއިން ދޭތެރަކުން އަންނަ ކުޑަ ހުސްވަގުތުކޮޅެއްގެ ތެރޭގަ މި އަންހެންތަކުން އެބައިމީހުންގެ އައުރަ ނިވާނުކޮށް އަރާ، މިއުޒިކު ޖަހާ، ނަށާ، މި ބާވަތުގެ ކަންތައްތައް ހިންގާ ކަމަށް ވެއްޖާމަ، އޭގެ ތެރެއިން އެ ވަންނަނީ ﷲ ތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ކަންތައްތަކެއް. އެހެން ވެއްޖިއްޔާމަ، އެ ކަންތައްތައް ވަދުމުގެ ސަބަބުން އެ ވާދަކުރުންތައް އެ ވަނީ އިސްލާމް ދީނުގަ ހުއްދަ ނުކުރާ ވާދަކުރުންތަކަކަށް. ސޯ، އުއްމީދުކުރަން ތިކުދިންނަށް މި ނުކުތާތައް ފަހުމުވެގެން ދާކަމަށް. ޖުމްލަގޮތުގަ ފިލާވަޅުގަ ހިމެނޭ މައުލޫމާތުތަކަށް އަލިއަޅުވާލާގެން ހަމަ ވާހަކަ ދައްކާލެވުނީ ގާތްގަނޑަކަށް. އެކަމަކުވެސް ތިކުދިންގެ ސިކުނޑި އަދި އިތުރަށްވެސް ހަމަ މި މައުޟޫޢަށް އެބަ ޖެހޭ ހުޅުވާލަން. އެގޮތުން މުސާބަގާ ނުވަތަ ވާދަކުރުމާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް އަދި އިތުރަށް މައުލޫމާތު އެބަ ޖެހޭ ތިކުދިންނަށް އެނގެން. ބައެއްކަހަލަ ކަންތައްތަކަކީ އަހަރުމެންނަށް އޭގެ ޒާތުގަ ސަމާލުކަން ނުދީ، ނުވަތަ ޝަރުޢިއްޔަތުގެ އެކަންކަމުގެ ޙުކުމްތައް ރަނގަޅަށް ނޭނގި، އަހަރުމެން އަހަރުމެންގެ ކުދިން އެކަމުގެ ތެރޭގަ ޝާމިލް ކުރުވޭ ކަންތައްތައް. އެހެން މިފަދަ ކަންތައްތަކަށް ވެސް އަސްލުގަ މި ފިލާވަޅުގެ އަލީގަ އެފަދަ ކަންތައްތައް ވެސް ތިކުދިންނަށް އެބަ ޖެހޭ ހަމަ ރަނގަޅަށް އެނގެން. އެހެންވީމަ ކުރިއަށް އޮތް ސްލައިޑްތަކުގަ އަލިއަޅުވާލާނީ މިފަދަ ބައެއް ކަންތައްތަކަށް. ލޮބުވެތި ދަރިވަރުން، އަހަރެމެން ދުނިޔޭގަ ﷲ ތަޢާލާ ލައްވާފަ މިވަނީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "وما خلقت الجن والإنس إلا ليعبدون." ތިމަން ﷲ އިންސީންނާ ޖިންނި އުފެއްދެވީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމަށޭ. އެއީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފަ އަޅުކަންތަކުގެ އިތުރުން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެން ހުއްދަ ކުރައްވާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބޭ ކޮންމެ ކަމަކީ އެ ވާނީ އަޅުކަމަކަށް. އެހެން އެގޮތަށް ބަލާއިރު ދުނިޔެވީ ގޮތުން އަދި އުޚްރަވީ ގޮތުން ފައިދާ ލިބޭ ކޮންމެ ކަމެއް އެއީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބޭ ކޮންމެ ކަމެއް އެއީ އަޅުކަމެއް ގޮތުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ވާނީ. އެހެންވީމަ، އެގޮތަށް ބަލާއިރުގަ ދުނިޔެވީ ގޮތުން އަދި އުޚްރަވީ ގޮތުން ފައިދާ ނުލިބޭ ކަމެއްގަ ވާދަކުރުމެއް އެއީ އިސްލާމް ދީނުގަ ހުއްދަ ކުރާ ކަމަކަށް ނުވާނެ. އެހެން އެފަދަ ވާދަކުރުންތަކުން ޖެހޭނެ ދުރުހެލިވާން. އެހެންވީމަ ކުރާ ވާދައެއް ވާން ޖެހޭނީ އެއީ އުޚްރަވީ ގޮތުންނާ އަދި ދުނިޔެވީ ގޮތުން ވެސް ފައިދާ ލިބޭ ކަމަކަށް. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތު އޭގެން އަހަރުމެންނަށް މަންފާއެއް ކުރާނީ. އެކަމަށް ވަރަށް ބޮޑަށް ތިކުދިން ސަމާލުކަން ދޭން ޖެހޭނެ. އެހެންވީމަ، ދުނިޔެވީ ގޮތުންނާ އުޚްރަވީ ގޮތުން އެއްވެސް ފައިދާއެއް ނުކުރާ ކަމަކަށް އަހަރުމެންގެ އަގުހުރި ވަގުތުތައް ހޭދަކޮށްލާކަށް ނުވާނެ. އެހެންވީމަ، އެކަންތައްތަކަށް ކުދިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. މިގޮތުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް މީ، މުޖުތަމަޢު ތެރޭގަ އެކި ކުދިން ވެސް ޝާމިލުވާ ގޮތަށް ހަމަ ކުޅޭ ކުޅިވަރުތަކުގެ ތެރޭގަ މި ޑައިސްކޮޅު ބޭނުންކޮށްގެން ކުޅޭ ކުޅިވަރުތަކުގެ ވާހަކަ. އެހެންވީމަ، މި ޑައިސްކޮޅު ބޭނުންކޮށްގެން ކުޅޭ ކުޅިވަރުތަކުގެ ޙުކުމަކީ ކޮބައިކަން މިފަދަ ވާދަކުރުމުގެ ފިލާވަޅެއްގަ ތިކުދިންނަށް އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ސަރ ހަމަ ގަބޫލު ކުރަނީ. ލޮބުވެތި ދަރިވަރުން، އަހަރެމެންގެ ދިރިއުޅުމުގަ ހުރިހާ ކަމެއްގެ ނަމޫނާ ދެއްކެވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިތުރު އެކަލޭގެފާނުގެ ޙަދީޘްފުޅެއް މިއޮތީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ޑައިސް ބޭނުންކޮށްގެން ކުޅެފި މީހާ އޭނާގެ އަތް އޫރުމަހާއި އޫރު ލޭތަކެއްގެ ތެރެއަށް ކޮއްޕި ފަދައޭ. ކުދިން ވިސްނަބަލަ، އެހެން ވެއްޖެއްޔާމު ޑައިސް ބޭނުންކޮށްގެން އެއްވެސް ކަހަލަ ކުޅިވަރެއް ކުޅުމަކީ ނުވަތަ ވާދަ ކުރުމަކީ މި ޙަދީޘްފުޅުގެ އަލީގަ ތިކުދިން ބުނެބަލަ ކޮން ކަހަލަ ކަމަކަށް ވާނެ؟ އެއްވެސް ޝައްކެއް ނެތް، ހަމަ ސީދާ ޙަރާމް ކަމަކަށް ވެގެންދާނެ. އަދިވެސް ޑައިސް ބޭނުންކުރުމާ ބެހޭގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަބަވީ އިރުޝާދެއް އެބައޮތޭ ކުދިން. މިއޮތީ މި ޙަދީޘްފުޅު ނިކަން އަޑުއަހާ. ސަރގެ ވާހަކައެއް ނޫން މީކީ އިނގޭ. މީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުތައް ޞައްޙަ ރިވާޔަތުން އައިސް ހުރި ވާހަކަތައް. މީ ތިކުދިން މިކަންތައް ޤަބޫލު ކުރޭ. މިއަށް ތިކުދިން ޝައްކު ނުކުރޭ. މީ އަހަރެމެން އިސްލާމް ދީނުގަ ކަނޑައަޅާފައިވާ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް މީ. އެކަލޭގެފާނަށް ތަބާވުމަކީ، އެކަލޭގެފާނު ގެނެސްދެއްވި ކޮންމެ އެއްޗެއްގަ ހިފަން ޖެހޭނެ. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވި ކޮންމެ ކަމެއްގަ ހިފުމަށް އަންގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا." އަލްޙައްޖު ސޫރަތު 7 ވަނަ އާޔަތުގައި އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވި ކޮންމެ އެއްޗެއްގަ ތިޔަބައިމީހުން ހިފާށޭ. އަދި އެކަލޭގެފާނު ނަހީ ކުރެއްވި ކޮންމެ ކަމަކުން ތިޔަބައިމީހުން ދުރުހެލިވާށޭ. އެހެން އެކަލޭގެފާނު މިއޮތީ ނަހީކޮށްފަ ކަމެއް ކުދިން ޤަބޫލުކުރޭ. ޑައިސް ބޭނުންކޮށްގެން ކުޅެފި މީހާ ﷲ އަށާ އެއިލާހުގެ ރަސޫލާއަށް އުރެދިއްޖެ. އެހެން އަހަރެމެން ﷲ އާ އެއިލާހުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުރެދުނީ ކިޔަމަންތެރިކަން އެދިޔައީ ގެއްލިގެން. އެހެންވީމަ ތިކުދިން ޤަބޫލު ކުރަންވީ މިފަދަ ކުޅިވަރުތައް ވާދަކުރުންތަކުން ޖެހޭނެކަން ދުރުހެލިވާން. ޑައިސް ބޭނުންކޮށްގެން ވާދަކުރުމަކީ ސީދާ އިސްލާމް ދީނުގެ ޙަރާމް ކަމެއްކަން ތިކުދިން ޤަބޫލު ކުރުމާއެކުގަ، އެފަދަ ވާދަކުރުންތަކުން ތިކުދިން ދުރުހެލިވުމާއެކުގަ، ތިކުދިންގެ ބަސް ޤަބޫލު ކުރާ އެހެން ކުދިން ވެސް މީގެން ދުރުހެލި ކުރުމަށް މަސައްކަތް ކުރުމަކީ އެ ތިކުދިން ކޮށްދޭން ޖެހޭނެ ކަމެއް ނުވަތަ ކުރަން ޖެހޭނެ ކަމެއް އެއީ. މީ ހަމަ ގައިމުވެސް މުޖުތަމަޢު ތެރޭ ވަރަށް ގިނަ ތިކުދިންނަށް ފެންނާނެ ވާދަކުރުމެއް ކަންނޭނގެ. ހަމަ ގައިމުވެސް ތިކުދިން ވެސް ހަމަ ޝާމިލު ވެގެން ކަންނޭނގެ މިފަދަ ވާދަކުރުންތައް ހަމަ ގޮއްސަ ހުންނާނެ ސައިން ހީވަނީ. މިއާ މެދު އިލްމުވެރިން މެދުގަ އެބަ ހިޔާލު ތަފާތު ވެފަ. އިލްމުވެރިން އިއްތިފާގުވާ އެއްކަމެއް އެބައި އެއީ ތާސް ކުޅުން އެއީ ޖުވާޔާ އެއްގޮތްވާ ގޮތަށް، އެއްވެސް ވަރަކަށް ޖުވާޔާ އެއްވައްތަރު ވާ ގޮތަށް ތާސް ކުޅުމަކީ އެއީ ސީދާ ޙަރާމް ކަމެއްކަން. އެހެންވީމަ ތާސް ކުޅޭއިރުގަ ޖުވާޔާ މި ވާގޮތަކީ ތާސް ކުޅޭއިރުގަ ތާސްބައި ގަނޑު އޭނަޔަށް މި ލިބެނީ އޭނަގެ ނަސީބުގެ މައްޗަށް ބިނާކޮށްގެން ކަމަށްވެފަ، އެ ގަނޑުތައް ލިބެނީ އެމީހަކު އުފުލި ބުރަޔަކާ ނުލާ ކަމުގަ ވާތީވެ، އެ ވާދަކުރުމުން އެއީ ދެފަރާތަށް ހަމަހަމަ ފުރުސަތުތަކެއް ނުލިބޭ ވާދަކުރުމަކަށް ވާތީވެ، އެ އިލްމުވެރިން މެދުގަ އެއީ ޖުވާޔާ ވައްތަރު ވާދަކުރުމެއް ކަމަށް ބަލާފަ، އެފަދަ ތާސް ކުޅުން އެއީ ޖުވާގެ ތެރެއިން ހިމެނޭ ކަމަކަށް ބަލާފަ، އެފަދަ ވާދަކުރުން އެއީ ޙަރާމް ވާދަކުރުމެއް ކަމަށް ވެގެން ދާނެ. އެހެންނަމަވެސް، ޖުވާ ކުޅުމުގެ ސިފައެއް އެކުލެވިގެން ނުވާ ގޮތަށް ތާސް ކުޅުމާ މެދުގަ އިލްމުވެރިން މެދުގަ މިވަނީ ޚިޔާލު ތަފާތު ވެފަ. އެކަމަކު، ބައެއް އިލްމުވެރިން ވިދާޅުވަނީ ޖުވާ ކުޅުމާ އެއްގޮތްވާ ސިފައެއް އޭގަ އެކުލެވިގެން ނުވާ ކަމަށް ވެއްޖެއްޔާމު، ތާސް ކުޅުމަކީ އެއީ ހުއްދަ ކަމެއް ކަމަށް، އޭގެ ޙަރާމް އެއްވެސް ކަމެއް އޭގެ ތެރެއަށް ނުވަންނަ ކަމަށް ވެއްޖެއްޔާމު، އެއީ ހުއްދަ ކަމެއް ކަމަށް. މިއަދުގެ ފިލާވަޅު ނިންމާލުމުގެ ކުރިން އަނެއް ތިކުދިންނަށް ފިލާވަޅުގަ ޖުމްލަ ގޮތެއްގަ ދަސްވިވަރު ޚުލާސާ ގޮތެއްގަ ބަލާލަން އެބަޖެހޭ. އެގޮތުން މުސާބަގާއަކީ ކޮބާކަން، މުސާބަގާގެ ޙުކުމަކީ ކޮބާކަމާ، މުސާބަގާގެ ޢަޤުދުގެ ސިފަޔާ، އޭގެ އިތުރުން މުސާބަގާގެ ރުކުންތައް މީ އެންމެ މުހިއްމު ބައި މި ފިލާވަޅުގަ ހިމެނޭ. ކޮންމެ ރުކުނެއްގެ ވަރަށް ޚާއްޞަ ޝަރުޠުތަކެއްގެ ވާހަކަވެސް ފިލާވަޅުގަ އެބަ ހިމެނޭ. އެހެންވީމަ މި ފިލާވަޅުގަ ހިމެނޭ ކޮންމެ ރުކުނެއްގަ ހިމެނޭ ޝަރުޠުތައް ތިކުދިންނަށް ދަސްވެފަ އޮތުމާއެކުގަ ހުއްދަ ބައެއް ވާދަކުރުމާ، ހުއްދަ ނޫން ބައެއް ވާދަކުރުމުގެ ވާހަކަވެސް ފިލާވަޅުގެ ތެރޭގަ ދައްކާލާފިން. އެހެންވީމަ މި ފިލާވަޅުގެ އަލީގަ ތިކުދިންނަށް މި ލިބުނު މަޢުލޫމާތަށް ތިކުދިންގެ ސިކުނޑީގަ ހަރުލާފަ ހުންނާނެ ކަމަށް ސޯ އުއްމީދު ކުރަން. މި ފިލާވަޅުން ތިކުދިންނަށް އެނގުނު މިންވަރު ވަޒަންކޮށްލުމަށްޓަކާ ސޯ ވާނެ ގޫގުލް ފޯމުގަ އޮންލައިންކޮށް ކުރާނެ މަސައްކަތެއް ހަވާލުކޮށްފަ. އަދި އޭގެ އިތުރުން ތިކުދިން ފޮތުގަ ކުރާނެ ވަކި މަސައްކަތެއް ވެސް އޮންނާނެ. މި މަސައްކަތްތައް ކޮށްލުމަކީ ތިކުދިންނަށް މި ފިލާވަޅު ފަހުމްވިވަރު ތިކުދިން އަމިއްލައަށް ވެސް އަދި ސައި ވެސް ވަޒަން ވެގެން ދާނެ ކަމެއް. އުއްމީދު ކުރަނީ ތިކުދިން މި ފިލާވަޅު ރަނގަޅަށް އަޑުއަހާ އަދި މި ފިލާވަޅު ލިބުނު މަޢުލޫމާތުގެ އަލީގަ އެ މަސައްކަތްތައް ފުރިހަމަކޮށް ތިކުދިން އުޅުމާ ގުޅުން މި ފިލާވަޅުގެ އަލީގަ ޝަރުޢުގަ ހުއްދަ ކުރައްވާފާ މިންގަނޑު ތެރޭގަ ބައްޓަން ވެގެން ދާނެ ކަމަށް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިންގެ ސިކުނޑި ތަނަވަސްކޮށްދެއްވާ، ތިކުދިންގެ ދޫ ފަސޭހަކޮށްދެއްވާ، ތިކުދިންގެ ހިތް އަލިކޮށްދެއްވުން. އަދި ހަމަ އެއާއެކު ތިކުދިންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ކުދިންތަކެއް ކަމުގަ ލެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިން ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ލެހެއްޓުމުން އެދި ދުޢާ ކުރާ ޙާލު، އިރާދަކުރެއްވިޔާ ﷲ ގެ ރަޙްމަތާއެކު އިތުރު ފިލާވަޅަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ސޯ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.